เสร็จแล้วจ้ะ ผัดง่ายๆ แต่ว่าผักไปหาเก็บเองอะไรเงี้ย เนี่ยพี่น้อง เป็นไงบ้าง สวัสดีพี่น้อง นี่เด้อ มื้อนี้สิลองมาผัดกระเทียมให้เบิ่งพี่น้อง กระเทียมเป็นดอก กำลังเป็นดอกเลยจ้ะ เห็นไหมดอกกระเทียมพี่น้องจ๋า ลองผัดกินดูแล้วล่ะพี่น้อง ที่บ้านคุณพี่กัลยาเนี่ย พญานางงามบอกว่าแซ่บพี่น้อง ข้อยก็เลยสิมาผัดใส่กุ้งให้นางงาม มาล้างก่อนเนาะ ล้างเสร็จก็เอาไปลวกก่อนดีกว่าเนาะพี่น้อง จะได้แบบว่า เดี๋ยวจะล้างๆ แล้วก็ตัดแล้วแบ่งไว้ให้นะพี่น้อง ผัดใส่อะไรนะพี่น้องจ๋า ผัดใส่อะไรนะ ซอสหอยนางรมอะ แซ่บๆ แล้วก็ใส่กุ้งพี่น้อง แล้วก็ไปมื้อวันก่อนก็คุณพี่กัลยาไปเก็บได้ต้นหัวหอมฝรั่งพี่น้อง ต้นหัวหอมเล็กๆ นั่นนะ เนี่ยไปเก็บได้มาจ้ะ เดี๋ยวค่อยจะตัดผักนี้แล้วก็จะเอาไปนั่นนะ แต่ว่ากระเทียมนี่กลิ่นแรงมากนะพี่น้องนะ มันติดไม้ติดมือเรา แต่ว่าเราจะเอาไปลวกก่อนนะ ขออนุญาตเอาไปลวกก่อน นี่จะได้บ่อนแรง เนี่ยดอกมันน่ารักน่ารักนะพี่น้อง เห็นไหม เนี่ยดอกเขา กลิ่นโชยขึ้นมาเลยพี่น้องจ๋า เดี๋ยวเอาไปลวกกันเนาะ เดี๋ยวจะไปผัดพี่น้องจ๋า เดี๋ยวไปดูตอนลวกกันจ้ะ พี่น้อง ตอนนี้น้ำเดือดแล้วเด้อ เดี๋ยวใส่เกลือลงไปก่อน เกลือก็จะเป็นเกลือแบบอะไรนะพี่น้อง เกลือแบบ เกลือทะเลนะพี่น้อง ใส่เกลือลงไปนะ คงจะรู้นะว่าใส่เพื่ออะไร เพื่อให้สีของผักมันสวยนะ ข้อยก็จะเอาผักกระเทียมเนี่ยลงลวก จะได้ไม่กลิ่นเยอะพี่น้องจ๋านะ ข้อยเฮ็ดสูตรข้อยเด้อพี่น้องเอ้ย อันเฮ็ดผิดสูตรกะอย่าท้วงข้อยเด้อพี่น้อง กลิ่นนี่ฉุนเหมือนใบกระเทียมเลยพี่น้องจ๋า คุณพี่กัลยานี่แบบว่า กับคุณน้องรักเนี่ย ช่างสรรหามาก ไปเก็บก็แบบว่าอะไรนะพี่น้อง มันเยอะมาก น้องที่เขาเป็นเจ้าของที่นะพี่น้อง น้องที่เขาเป็นเจ้าของที่นะ บอกเขาไม่เก็บ เขาไม่กินเลย เพราะว่ามันเยอะ เขาก็กินอยู่แต่มันไม่เยอะนะ แกใจดีมากเลยนะ แกเอาถุงมาให้พี่น้องจ๋า เห็นไหม แป๊บเดียวมันก็ได้แล้วล่ะ เห็นไหม เราลวกแป๊บเดียวเราก็ยกขึ้น เพราะว่าเราจะไปผัดอีกทีพี่น้องจ๋านะ โอเค ได้แล้วล่ะ เสร็จแล้วเราก็จะเอากุ้งมาลวกด้วยนะ พี่น้อง จะได้ไม่มีกลิ่นฟุ้งเยอะนะ แล้วเสร็จก็ เดี๋ยวเอากุ้งมาลง เฮ็ดตามมีตามเกิดเด้อพี่น้องเด้อ เครื่องปรุงไป มีแค่ไหนก็ กุ้งจ้ะ มีแค่ไหนก็ใส่แค่นั้นเลยจ้ะ กุ้งนี่ กุ้งเนื้อไปได้สูตรมาจากอะไรนะ ไปได้สูตรมาจากแม่ครัวที่อยู่เมืองไทยนะ เขาบอกว่า ถ้าจะให้อร่อยเนี่ย ไม่คาวนี่จะต้องลวกสะดุ้งน้ำเขาก่อนนะ เขาบอกมาจังซั่นนะ ลวกน้ำร้อนนะ ให้พอเหลืองๆ นะ แล้วเสร็จแล้วเราก็จะมา กุ้งนี่ซื้อมากิโลหนึ่งนี่กี่กรัมไม่รู้นะ เขาผ่าหลังมาแล้วเรียบร้อยนะพี่น้องนะ เราก็มากินเอาเลยนะ เพราะว่ามันก็สะดวกดีนะเนาะ เห็นไหม โอเค จะตักขึ้นนะ โอเค น่าจะได้แล้วล่ะพี่น้องนะ จะตักขึ้น เดี๋ยวเรามาผัดกันนะพี่น้อง ทำกับข้าวให้นางงาม ให้นางงามชิมสิ นางงามจะว่าอย่างไรบ้างสำหรับเมนูผัดนะพี่น้องนะ เดี๋ยวเรามาทอดผัดกันเด้อพี่น้อง มาผัดกันพี่น้องจ๋า ใส่น้ำมันลงไปนี่จ้ะ อันนี้ไม่ต้องแปลกใจ อันนี้ก็คือ เห็นหน้าครับบ่ โอ้ย ไม่เห็นหน้า อันนี้ก็คือแกงอะไรนะ เขียวหวานไม่ใช่ อะไรนะพี่น้อง ต้มข่าไก่ให้งาม ต้มข่าไก่แล้วก็ผัด สิละพี่น้อง มาเฮ็ดอันกับข้าวให้นางงาม เดี๋ยวรอแป๊บหนึ่งนะ รอกระทะร้อนแล้วลงกระเทียมนะจ๊ะ ใส่บักพริกให้นางน้อยๆ เด้อพี่น้องเด้อ ใส่บักพริกให้นางนิดเดียว แล้วตอนบักพริกใส่นะ เอาตอนบักพริกฉันหายบัดนี้ You see my chili ไหมอ่ะ พี่น้อง เราก็จะใส่ให้มันหอมๆ หน่อยเนาะ โอ้ย พี่น้อง นี่แหละเด้อค่ะ มาอยู่ อยากกินอะไรก็ทำกินเองนะจ๊ะ ก็ใส่กุ้งลงไปนะจ๊ะ แกงนางงามสุกร้อนหรือยังนะพี่น้อง กุ้งมันสุกแล้วไม่ต้องผัดนานนะ สีสันน่ากินไหม ย่านมันเผ็ด เดี๋ยวจะเอาพริกออกก่อนพี่น้อง นางงามสิเผ็ด หาพอได้กินบักพริกซื่อๆ แล้วเราก็ใส่เครื่องปรุงรส นี่ซอสหอยนางรม น้องจ๋า ซอสหอยนางรม แล้วก็ put this ก็ใส่ผักลงไปนะน้องจ๋านะ ผักก็คือกระเทียมของเรานี่แหละจ้ะ แล้วก็ปรุงรสกันอีกนิดนึง รู้สึกมันจะแห้งไปนะ เราจะปรุงรสด้วยอะไรเอ่ย น้ำตาล น้ำปลานะพี่น้องนะ แล้วเราก็ชิมดูเพราะว่าไอ้นั่นมันจะอร่อยอยู่แล้วนะ น้ำตาล มันออกชูรสนิดนึง เราไม่ใส่ชูรส เราใส่นิดเดียวพี่น้องเด้อ แล้วก็ใส่น้ำปลา กลิ่นแกงนางงามสุกแล้วพี่น้อง เดี๋ยวชิมรสเสร็จแล้วก็ยกได้เลยนะ ให้น้ำๆ สักหน่อยเนาะ นี่พี่น้อง ได้แล้ว ไม่มีกลิ่นของกระเทียมเลยนะ ก็เลิศอยู่ ก็เลิศอยู่นะ เดี๋ยวใส่ถ้วย ใส่จานกันนะ อันนี้ก็คือแกงของนางงามนะ สุกแล้วนะ เราก็จะเทใส่ถ้วยนะพี่น้องนะ ถ้วยจะเล็กไปหรือเปล่าเนี่ย นี่เห็นไหมพี่น้อง No เสร็จแล้วจ้ะ ผัดง่ายๆ แต่ว่าผักไปหาเก็บเองอะไรเงี้ย นะ เนี่ยพี่น้อง เป็นไงบ้าง น่ากินไหม เดี๋ยวไปวางที่โต๊ะเด้อ แล้วนี่ก็คือแกงของนางงามพี่น้องจ๋า ข้อยก็จะใส่ใบอันนี้ ล้างไว้แล้วนะ ใบ แล้วก็คนจะได้รสชาติของแบบว่า นิดนึง จะตักใส่จานนะพี่น้องนะ ตักใส่จานให้ดูกันว่ารสชาติของแกงจะเป็นอย่างไรบ้างพี่น้องจ๋า Where's my chili อ่ะ โอ้ เว้ยแล้วเหรอ นี่แหละพี่น้อง มีบักพริก ตอนบักพริกสมิธอ่ะ เดี๋ยวจะเอาไปให้นางงามกินกันนะพี่น้องเด้อ น่าอร่อยไหม น้ำเยอะไปหน่อยนะ เดี๋ยวไปกินกันที่โต๊ะพี่น้องเด้อ ให้นางงามซิมให้เบิ่งเด้อ น้องมาเด้อ ให้นางงามเทส นางงามเทสซิแซ่บหรือเปล่า นี่ ลองกินดูนะคะ ว่าจะแซ่บหรือไม่แซ่บพี่น้องจ๋า นางงามของเรา อันนี้อะไรอ่ะวิม What you eat อ่ะ Wild garlic. Wild garlic แปลว่าบักอันนั้นป่าพี่น้องจ๋า เห็นปะ กินเอา กินเอาพี่น้องจ๋า เห็นปะ เทสซิมซิ ซิมแซ่บ How it taste like แซ่บปะ Very nice. ฮะ Very nice. ซอสแซ่บไหม มันขึ้นอยู่กับคนทำเนาะ น้ำซอสแซ่บอยู่ติ อร่อย ฮะ อร่อย อร่อยนะว่าพี่น้อง กินกันสองคนกะเฮ็ด ข้อยเฮ็ดเป็นอันนี้ให้นางงาม หยังก็สอนอยู่นี่นะพี่น้อง น่าอร่อยเลยทีเดียว ผัดอะไรนะ แกงไก่ แกงต้มข่าไก่นะพี่น้อง นะ นางงามกินกุ้งพี่น้องจ๋า เดี๋ยวเรามากินกันเด้อ ให้นางงามกิน เทสกุ้งสิอร่อยไหม เทสซิมสิแซ่บบ่ นางงามลองกินกุ้งดู สูตรจวดจวดพี่น้อง พระนี่อย่าถ่วงเด้อพี่น้องเด้อ พระนี่เป็นพระอันนั้นเด้อ เป็นหัวไฟเห็นบ่ เป็นไฟเห็นบ่ แซ่บบ่กุ้ง Like it. แซ่บอยู่เตีย Eat. เอาแซ่บ มากินกันนะพี่น้องเด้อ นางงาม